ভাই এবং বইন, আপনারা দেখছইন, গত কাইলকু আমরা বিশ্বনাথ থাকি একটা লাইভ দিছলাম। আস্তা এলাকার মানুষ, আস্তা গেরামর মানুষ, আমরার সিলেট টু লন্ডন পর্দাত আপনারা দেখছইন, অনেক মানুষ একত্র অইছইন। ঠিক একইভাবে আইজকু একটা লাইভ শাহপরান থাকি অইছে, আস্তা এলাকার মানুষ আইছইন। আইয়া দেশবাসী বা যেরাও আছইন এই লাইভও দেখছইন, আপনারা সবরে, আমরা সবরে তারা কইছইন যেনে তারার খানির পাইরা না, লকডাউন আস্তা পৃথিবী। তো তারা কইরা, তারা খানি পাইরা না, তারা আস্তা মানুষ, এলাকার মানুষ অকল উপাস, বিভিন্ন সমস্যাত আছইন। তো আমি আপনারারে অকথাউ কইমু, এই লাইভ দেখানিত গিয়া ভালাও অইছে, আবার খারাপও অইছে। ভালা অইছে অউ জিনিসটা দুনিয়ার সকল মানষে দেখছইন, যেরা দানশীল মানুষ আছইন, এই জিনিসটা দেখিয়া যাইতা পারবা, গিয়া এরারে সাহায্য করতা পারবা। আপনারা জানইন, আমরার যেখানেও অসহায় মানুষ, আমরার লগে যোগাযোগ করইন, আমরা চেষ্টা করি সবার সামনে এই জিনিসটা তুলিয়া ধরার লাগি। আর তুলিয়া ধরনে সবে সাহায্য পাইন। দেখউক্কা, গত কাইলকু এবং আইজকু যে আমরা লাইভটা দেখাইছি, এই যে বিশ্বনাথ এবং আইজকু শাহপরান, ইখানো দেখাইন্নে যেরাও আছইন, যেরা দানশীল মানুষ আছইন, দান দিরা, এরা কমসে কম যাইতা পারবা। তারা কইরা এলাকার মানষর গেছ থাকি সাহায্য পাইছইন না, পাইছইন মানে মোটামুটি পাইছইন, যাতে তারা একটা ইনাফ অর না। তো আমরা দেখাইন্নে, আমরা অখানউ করছি যেনে যেরাও দানশীল মানুষ আছইন, যাইতা পারইন, গিয়া এরারে সাহায্য করতা পারইন। আমরা কেউরে ইনো টার্গেট করছি না, এলাকার যেরা ময়-মুরব্বি আছইন, চেয়ারম্যান আছইন যেরা, এবং আমরার ইনবক্সও করা অইছে, আমরারে তারা কাজ কইছইন। একজন মানষে যুদিন কাজ কইতো, দুইজন মানষে যুদিন আইজকু মিনুর ভাই বা মানে এলাকার ময়-মুরব্বিরে যুদিন তারা দুষতো যেনে অমুকে দিরো না, তেই গিয়া মানা যায়। আস্তা এলাকার মানষে আইয়া কইরা যেনে আমরারে একটা লাইভর মাধ্যমে আমরারে তুলিয়া ধরউক্কা, হয়তো কে কুনু দয়াশীল মানুষ আইবা। অউ কারণে আমরা তুলিয়া ধরছি, আমরার গেছে এভিডেন্স আছে। কিন্তু এই এলাকার, এই যে দুইওটা এলাকার যেরা আছইন, যেরা দায়িত্বশীলে আছইন, সে চেয়ারম্যান কউক্কা অথবা মেম্বার কউক্কা, এরা কিন্তু আমরার এগেইনস্টে আইয়া কইরা, এই সেই বালা-বুরা কইরা, এই করিলিমু, সেই করিলিমু। তো আপনে যেতাও করতা চাইন, করতা পারবা। আমরা দেখাইছি অউ কারণে যাতে এই মানুষ আনা খাইয়া মরে না। আইজকাইলকু আস্তা পৃথিবীর মানুষ মররা করোনা ভাইরাসে, যাতে আমরা খাইয়া মরি না। আর অউ কারণেও আমরার বাংলাদেশর সরকারে দিছইন সকল মানুষরে, যাও পারছইন দিছইন, কিন্তু এগু তারার গেছে গিয়া ফছের না। তো অউ জিনিসটাও আমরা অনুরোধ করমু, আপনারা এই জিনিসটা যেরা দেখছইন না, সিলেট টু লন্ডনর লাইভ দেখবা, এবং আমরার যেরা অ্যাডমিন ভাইয়াইন্তে উপস্থাপনা করছইন, কেউর নামও ধরছইন না, যেন অমুকে দিরা না, হমুকে খাবাইরা না, কেউর নামও ধরছইন না। যেরা এলাকাবাসী আইছে লাইভও, তারার মুখ থাকিউ কইছে, তারার আশয় বিষয়, সমস্যা, অসমস্যা, যেটাও তারার আছে কইছে। ইনো একটা ব্যক্তি আছলো না, যেন একটা ব্যক্তি বা দুইটা ব্যক্তিয়ে দুশমনি করের। জি না, ইনো দুশমনি না, কারণ অইলো আস্তাটা এলাকা আইতো নায়, আইয়া কইতো নায় যেনে অউ সমস্যা, অউ সমস্যা। আর বিশেষ করি আমরার সিলেটর মানুষ, আপনারা জানইন যে সিলেটর মানষে সকল লাইভও আইতো নায়, সুজা, মানে, সহজে লাইভও আইয়া বিভিন্ন জিনিস খাইতো পারের না, বইতো পারের না, এই ধরনর জিনিস আমরা কইতো নায়, বিশেষ করি সিলেটর মানষে। এরপরেও মানে এরা অসহায় অইয়া তারা আইতে বাধ্য। আমি আর মাত বাড়াইতাম না, যেরা দেখছইন না এই লাইভটা, এই দুইওটা লাইভ দেখবা, বিশ্বনাথর এবং শাহপরানর। আর যেরাও দানশীল আছইন, দয়ালু আছইন, এই করোনা ভাইরাসে যাতে আমরার বাংলার মাটির মানুষ আনা খাইয়া মরে না, সবেউ সবর এলাকাত সাহায্য কররা। ইগু যুদিন আপনারার এলাকা নাও অয়, আমরা উচিত অইলো গিয়া আমরা গিয়া সাহায্যর হাত বাড়াইতাম। এর মাঝে আমরার ইনবক্সও অনেক মানুষ অনেক এলাকার থাকি, আর ধনী, গরিব, ব্যবসায়ী, এরপরে এতিম, এরপরে যেরা হোস্টেলো থাকের। যাই হোক, আমি আর মাত বাড়াইতাম না। আমিনুই ভাই, thank you, আপনে কন্টিনিউ করউক্কা। অউ জিনিস আপনারে কই, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আল্লায় কইন, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লায় কইছইন, কুরআনর মাঝে আয়াত, রং অইলে আমারে এই হিসাবে কইবা, অউ মানুষ ধ্বংস অউক। কুন মানুষর কথা কইছইন ধ্বংস অইতো? যে মানুষে পয়সারে হে গনি গনি দলা করিয়া রাখে, পয়সারে গনি গনি দলা করিয়া রাখে, কিন্তু হে ইখানো কুনু গরিবরে দান করে না। আমার ভাই বইনাইন অকল, এখন কয়েক হাজার ভাই বইনাইন অকল তো আমার লগে আছইন, আমি আপনারারে কইতাম চাইরাম, আপনারা কিতা চাইন নি আল্লার এই মানে খোরা ভাষার মাঝে আপনারা অন্তর্ভুক্ত অইতা, যেনে দলা করি রাখতা? ভাই বইনাইন অকল, কিতা আপনারার লগে যাইবো? আপনে অখান চিন্তা করি দেখউক্কা, এই করোনা ভাইরাসর কারণে কত মানুষ মারা গেছইন, কত হাজার হাজার মানুষ মারা গেছইন। এরা কিতা বুঝছিলা নি রমাদান পাইতা নায়? আগামী কাইল থাকিয়া Europe, middle east থাকি রমাদান আরম্ভ, কিন্তু এরা বুঝছিলা নি তারা রমাদান পাইতা নায়? আপনে আমি এখনো জানি না পাইমু নি, আমরা লাগি দোয়া করি, আল্লাহুম্মা বাল্লিগনা রমাদান। আমিন। যাতে আল্লায় আমরা রমাদান নিয়া পৌঁছাইয়া দেইন। এর বাদে খালি পৌঁছাইলে অইতো না, আল্লার গেছে এও দোয়া করতাম, রমাদানর দিনে আমল করতাম পারি। ভাই বইনাইন অকল, ডেঞ্জার কথা কিন্তু কইছইন, আপনার যুদি পেটো খানি থাকে, আর আপনে যুদি আপনার লাগা বাড়ির মানুষ, লাগা গ্রামর মানুষ যুদি ভুকা থাকে, না খাইয়া মরে, কাইল কিয়ামতর দিন আপনে জবাবদিহি করা লাগবো। কিতা জবাব দিবা আল্লার গেছে? স্পেশালি আমার ইউরোপর ভাই বইনাইন অকল যেরা দেখরা অখনকু, ইউকের ভাই বইনাইন অকল যেরা দেখরা, মিডল ইস্টর দেখরা, আপনার গেছে যুদি সুযোগ থাকে, যেতখান পারইন হেল্প করউক্কা ভাই বইনাইন অকল। আপনারা দেখছইন আমরা সিলেট টু লন্ডনো কয়েকটা লাইভ অইছে, অনেক এলাকা থাকি ভাই বইনাইন্তর আমরার লগে যোগাযোগ করছইন, যেন তারার এলাকাত অনেক জিনিস পাইরা না। প্লিজ আপনারা যোগাযোগ করউক্কা। আর আপনারা অউ জিনিসটা মনো রাখইন যেন অনেক chairman member sub কিংবা অনেক কমিউনিটি লিডার অকল আছইন, ভাই অকল জীবনর পয়লা দেখলাম বাংলাদেশর মাঝে তেল দিয়া বেড বানাইছইন, নাউজুবিল্লাহি মিন জালিক। ইতা তাও কিতা, তাও মানে গরিবর তেল দিয়া কম পয়সা দি নিয়া বেড বানাইছইন। ইয়া ভাই অকল, অউ তেলর মাঝে যুদি নানি আল্লায় গরম করিয়া দিলাইন, আগুন যুদি উঠি যায়, কিতা করবা? বইনাইন অকল, আপনে কিতা কররা? আপনার জামাই যুদি বাদ কাম করইন আর আপনে সহযোগিতা করইন, আপনে কাইল কিয়ামতর দিন দায়ী অইবা। আপনে কউক্কা আপনার জামাইরে কেনে চুরি করিয়া আনরায়। আর আমরাও মানুষ অকল কিছু সতর্ক থাকতাম, যেন আমরা অউ মানষরে, আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান শেখ। আমরা অউ মানুষরে, কুন মানুষরে আমরা লিডার বানাইরাম, কুন মানুষরে আমরা ভোট দিয়া চেয়ারম্যান মেম্বার বানাইরাম, অতা জিনিস মনো রাখইন জানু, যেনে যারা আমরারে অত একটা কাপ চা খাওয়াইছইন কিংবা একটা কিচ্ছু করছইন, আইজকে তো আমরা ভোট দিয়া চেয়ারম্যান বানাইছি, আইজকে আমরা রিলিফর পয়সা নিয়া, আমরা গরিবর হক নিয়া, তাইন নিয়া লুকাইয়া রাখিলিছইন। শরম করার কথা দরকার আছে। এই সময়ে এই চেয়ারম্যান মেম্বার অকলে ইতা কররা। ইজ্জত যুদি থাকতো তারার, আল্লারে যুদি ডরাইতা, তারা ইখান করলা না নে। শরম করের আর কিতা কইতাম। তো প্লিজ, প্লিজ, যেরা বিদেশ থাকি দেখরা ভাই বইনাইন অকল, দেশো যেরা সুযোগ আছে, তৌফিক আছে, প্লিজ, প্লিজ, আল্লার ওয়াস্তে আপনারা এই গরিব মানুষ অকলরে হেল্প করউক্কা। আর অখান মনো রাখইন যেন সিলেট টু লন্ডন কেউর এগেইনস্টে নায়, কুনু চেয়ারম্যান মেম্বার সরকারর কুনু এগেইনস্টে নায়। আপনারা জানইন সিলেট টু লন্ডন অইলো গি গরিবর সহযোগিতা করার লাগি, সমাজর বালা কিচ্ছু আছে তুলিয়া ধরবার লাগিয়া, এর বাদে কুনু রিমাইন্ডার দেওয়ার লাগিয়া, বালা কামর লাগিয়া, অটা অইলো গি সিলেট টু লন্ডনর কাম। সো যুদি আপনারা দেখইন আমরা কুনু অ্যাডমিন ভাইয়াইন্তে কুনু রকমর এরকমর ভিডিও করছইন, কুনু লাইভো গিয়া কইছইন, মাতছইন, আপনারা মনো করইন যেন ইটা অইন্য জনর ফায়দার লাগি কইছইন।